เอิ้นบอกตกออกเหนือใต้ ร่วมพิธียิ่งใหญ่ ทำบุญไหว้บาทสูง ศาสนิกชนคนตี้ใจ๋บุญ มีศรัทธาเกื้อหนุน ศาสนาเจ้า ในงานยกยอดฉัตรจัดเป๋นพิธี สมโภชเจดีย์สีสองเมืองนี้เล่า เจดีย์ดอยตุงดอยสุเทพเป๋นเก๊า เป๋นเจดีย์เจ้าจ๋ำลอง พร้อมกับตานศาลาถวายสิ่งปลูกสร้าง มีแหมหลายอย่างมากมายก่ายก๋อง ทุกอย่างเสร็จแล้วจะได้ฉลอง เพราะศรัทธาตังผองมาร่วมกั๋นกึ๊ดสร้าง จะถวายมอบไว้แก่พระศาสนาขององค์พระสัมมาสืบต่อไปนั้น และนอ จะได้ถวายเป๋นศาสนสมบัติ จึงได้มีก๋านจัดสมโภชฉลอง บัดนี้สมดังเจตนาหมายปอง ต๋ามแนวกึ๊ดของเถราจ๋ารย์ในอดีต หมายมีปี้น้องของประชาชน มีจิตเป๋นกุศลมาร่วมกั๋นกึ๊ด พร้อมใจ๋กั๋นสร้างจ๋นเกิดผลสำริด จะอุทิศแก่พระศาสนา ก๋านงานครั้งนี้จัดขึ้นยิ่งใหญ่ จะถูกจารึกไว้ในพระศาสนา ปี้น้องสองจังหวัดปฏิบัติสืบมา ได้ยึดเจตนาร่วมกึ๊ดร่วมสร้าง นะม่อนพระเจ้าสีสองเมือง อย่าก้านกุ่งรุ่งเรืองนั้นเนืองเหลือล้ำ และนอ ม่อนพระสีสองเมือง ดอยนางแก้ว ใผก็ฮู้กั๋นแล้ว เกยไปแว่มากาย ซ้ำเป๋นเขตรอยต่อเจียงใหม่กับเจียงฮาย เจิญแม่ญิงป้อจายไปร่วมกั๋นเป๋นเก๊า มี 250 หัววัดหัววา จะแห่ครัวตานมาม่วนงานสันเล้า เขตอำเภอดอยสะเก็ด และเวียงป่าเป้า พร้อมกับอำเภอใก้เคียง ขอเจิญจวนนักบุญนักศีลทุกท่าน ปี้น้องจาวบ้านตี้ท่านได้ยินเสียง ไปร่วมงานตี้ม่อนพระเจ้าสีสองเมือง ศาสนารุ่งเรืองเกิดตี้ดอยนางแก้ว ในวันตี้ 18 เถิง 20 มีนา 2565 ใก้จะมาเถิงแล้ว แลเนาะ 10 นิ้ว ขอกราบแตบไต้ไหว้สา เหล่าครูบาอาจ๋ารย์ ต้านผู้อำนวยก๋านสถานีวิทยุ ต้านเจ้าอาจ๋ารย์ พระครูสมุห์วิสุวัฒน์ วรกิจโจ ด้วยความเคารพน้อมนบปู๋จาธรรมเป๋นอย่างสูงครับ ขอเจริญสุข เจริญพร จ๋ำเริญโจค จ๋ำเริญใจ๋ จงมีแก่เหล่าบรรดาคณะศรัทธาสาธุชนญาติโยม พุทธบริษัท หมู่เฮาเจ้าข้าทุกท่าน ท่านทั้งหลาย ทุกๆ คน ทุกๆ ท่าน ณ โอกาสบัดนี้ ศรัทธาญาติโยมเราทุกท่าน ท่านทั้งหลาย ก่ำลังได้ติดต๋ามรับชมและรับฟังกั๋นอยู่ในช่วงรายก๋านฟังธรรมยามบ่ายสไตล์ตุ๊เจ้าที ดำเนินรายก๋านโดยอาตมาภาพพระใบฎีกา ธีธเนศ จิรวัฒนเมธี ฮักษาก๋านเจ้าอาวาสวัดหนองบัว ตำบลงิม อำเภอปง จังหวัดพะเยา ในวันนี้ได้นำรายก๋านฟังธรรมยามบ่ายสไตล์ตุ๊เจ้าที นำมาพบปะกับบรรดาศรัทธาสาธุชนญาติโยมเป๋นประจ๋ำทุกวันศุกร์ วันนี้ศุกร์ตี้ 11 กุมภาพันธ์ พุทธศักราช 2565 พบปะกั๋นเป๋นประจ๋ำทุกวันศุกร์ ออกอากาศในคลื่น FM ความถี่ 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในวันนี้ญาติโยมเราทุกท่าน ท่านทั้งหลาย ได้มาพบปะกั๋นศุกร์ตี้ 11 กุมภาพันธ์ 2565 ก็ถือว่าเป๋นประจ๋ำทุกวันศุกร์ ศุกร์ตี้แล้วเฮาได้ฟังจ๊อยฟังซอกั๋นไปนะ เนื่องจากว่าอาตมาภาพติดปฏิบัติภารกิจนะ งานประชุมคณะสงฆ์อำเภอ เลยบ่สามารถตี้จะมาจัดรายการได้ในช่วงบ่ายของวันนั้น ก็ขอสุมาอภัยกับบรรดาญาติโยมสาธุชนเราทุกท่านท่านทั้งหลายกั๋นโตย เอาละ วันนี้ญาติโยมเราทุกท่านเอิญจ๋าทักทายไปยัง FC รายการคลื่น FM 104.50 เมกะเฮิรตซ์นะ ก็เมินนานเนาะ ปะกั๋นเตื้อๆ นะ เมินนานไหนเฮาเจอกั๋นเตื้อ เฮาปะกั๋นเตื้อ ก็ถือว่านะ เป๋นสิ่งตี้ดี ศรัทธาญาติโยมเราทุกท่านท่านทั้งหลายตี้วันนี้ได้นำช่วงรายการนำมาพบปะกับบรรดาศรัทธาญาติโยมเราทุกท่านท่านทั้งหลาย เรื่องนี้เนาะ ศรัทธาญาติโยม ใก้เถิงวันธรรมสวนะ วันพระวันศีลเนาะ แหมบ่กี่วัน เสาร์ อาทิตย์ จันทร์ อังคาร พุธนะ วันนี้ศีลนี้ ศีลหน้านี้จะตรงกับวันสำคัญทางพระพุทธศาสนา คือวันมาฆบูชา ซึ่งก็ถือว่าปี๋นี้ตัดกับวันเป็งปุ๊ด หรือว่าวันเพ็ญขึ้น 15 ค่ำตรงกับวันพุธ ซึ่งก็แต่ละท้องที่พื้นที่พื้นถิ่นนะ ก็จะได้มีก๋านตักบาตรเป็งปุ๊ดพระอุปคุตมหาเถระ ซึ่งในต๋ามคติความเจื้อจาวปื๊นบ้านล้านนาของเฮา ได้มีความเจื้อว่าหากวันเพ็ญตี้ตรงกับวันพุธหรือว่าวันศีลตี้ตัดกับวันปุ๊ด ศีลเดือนเป็งขึ้น 15 ค่ำตัดกับวันปุ๊ดหรือว่าห้าเป็งนั้น แต่ละตี้แต่ละตางก็มักจะมีนะ ก๋านตักบาตรเปื้อถวายปู๋จาเป๋นพระพุทธบูชา เป๋นสาวกปู๋จาแก่องค์พระมหาอุปคุตเถระเจ้า อันได้จ๋ำพรรษาอยู่ใต้สะดือทะเล ซึ่งก็ถือว่าเป๋นพระอรหันตขีณาสพตี้ศรัทธาเหล่าบรรดาครูบาอาจ๋ารย์ยังหื้อความเจื้อว่ายังมีพระชนม์ชีพอยู่ ซึ่งก็ถือว่าได้จ๋ำพรรษาใต้ท้องสะดือทะเลมหาสมุทร ก็จะได้ออกมาโผดผายเวไนยสัตว์เปื้อออกรับบิณฑบาต ซึ่งก็ความเจื้อชาวล้านนาก็เป๋นแบบนั้น ก็ได้มีความยึดถือปฏิบัติสืบต่อกั๋นมา ในส่วนของก๋างฮ่องต๊องเวียงเมืองเจียงใหม่ของเฮาช่วงนี้นะ บางพื้นที่ก็อาจจะมีก๋านจัดก๋านตักบาตรเป็งปุ๊ด หรือว่าก๋านประเพณีก๋านตักบาตรเวลาเที่ยงคืนนะ ของบ่ว่าจะเป๋นในส่วนของเจียงฮาย ในส่วนของเจียงใหม่ ในส่วนของพะเยาบางพื้นที่ก็อาจจะมีก๋านจัดกิจกรรมอันนี้กั๋นเกิดขึ้น ซึ่งก็ศรัทธาญาติโยมเราทุกท่านท่านทั้งหลายก็ถือว่าเป๋นประเพณีตี้ยึดถือสืบต่อกั๋นมาตั้งแต่สมัยโบราณกาล และอีกความเจื้อนึ่งศรัทธาญาติโยมเดือนห้าเป็ง ช่วงนี้เดือนห้าเป็ง เหล่าบรรดาศรัทธาครูบาอาจ๋ารย์นะ ตี้นะอยู่ตางไสยเวทไสยศาสตร์มนต์ยำ ก็มักจะได้กระทำก๋านเก็บส้มป่อยในวันเดือนห้าเป็ง หรือว่าวันศีลใหญ่ศีลหลวง วันมาฆบูชา ซึ่งส้มป่อยเดือนห้าเป็งนี้ถือว่าเป๋นส้มป่อยตี้สักมีอิทธิฤทธิ์ปาฏิหาริย์ มีความศักดิ์สิทธิ์ โดยมีความเจื้อด้วยกั๋นว่าถ้าท่านไหนได้เก็บส้มป่อยเดือนห้าเป็ง ก็จะมีความสำฤทธี ดั่งกับนิทานธรรมควายทรพีทรพา ตี้ลูกแป๊ป้อนะ ลูกนะตี้จะพยายามทำร้ายป้อ แต่สุดท้ายแล้วป้อได้ไปยัดอยู่ในขุมเก๊าส้มป่อย เลยรอดจากภยันอันตรายนะ ทั้งนี้ก็เลยเป๋นนิเขปบทตี้ทำหื้อทุกคนนิยมตี้จะปากั๋นเก็บส้มป่อยเดือนห้าเป็ง ศรัทธาญาติโยม ซึ่งก็ถือว่าเป๋นความเจื้อกั๋น แต่ละท้องที่ก็จะเก็บนำมานะเจ้า นำมาปลุกเสก ซึ่งส้มป่อยนี้เป๋นพืชมงคลตี้จะแป๊ผีแป๊สาง กั๋นของกั๋นสาง ล้างสิ่งอัปมงคลชั่วร้าย หื้อได้ฮอดหายมลายหายสูญสิ้นไปนะ ฉะนั้นแล้วเนี่ย ศรัทธาญาติโยมสาธุชนเราทุกท่านท่านทั้งหลาย วันมาฆบูชา นอกจากจะเป๋นวันสำคัญตางพระพุทธศาสนาแล้วนะ ซึ่งจะได้ตรงกับวันตี้ 16 กุมภาพันธ์ วันพุธตี้ 16 กุมภาพันธ์ ช่วงนี้กุมภาพันธ์ 14 ก็เป๋นวันแห่งความรักของชาวคริสต์นะ 15 16 นี่ก็เป๋นวันเตรียมตั๋วใส่บาตรหยาดน้ำ มาวัดมาวาของบรรดาศรัทธาป้อออกแม่ออกนักศีลนักบุญ ป้อแม่ปี้น้องเฮาทุกท่านท่านทั้งหลายทุกท่านทุกคนเนาะ ตี้ได้มาร่วมกั๋น ในคราวครั้งวันนี้เนาะ ศรัทธาญาติโยม สาธุชนพุทธบริษัทหมู่เฮาเจ้าข้าทุกท่านท่านทั้งหลายนะ เฮามาร่วมกั๋นนะ ใส่บาตรฟังธรรมในวันมาฆบูชา ซึ่งในส่วนของแต่ละพื้นที่ แต่ละวัด แต่ละวา วันตี้ 16 กุมภาพันธ์ก็จะมีก๋านทำบุญตักบาตร บางตี้บางท่านก็อาจจะมีก๋านทำบุญตานขันข้าวถวายสังฆทานอุทิศ เปื้อเป๋นก๋านน้อมอุทิศกัลปนาผลส่วนบุญส่วนกุศลไปหาแก่ยังผู้มีพระคุณ และจะได้น้อมรำลึกถึงพระมหากรุณาธิคุณตี้องค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า ได้ทรงแสดงโอวาทปาติโมกข์ ท่ามกลางพระอรหันตขีณาสพ 1,250 องค์ ซึ่งก็ถือว่าเป๋นวันสำคัญตางพระพุทธศาสนาแหมวันนึ่ง แต่ละท้องที่ท้องถิ่นนั้นนะ ในส่วนของเขตอำเภอเมืองเจียงใหม่เฮา ก็บางตี้ถ้าบ่ติดกั๋นต๋ามมาตรก๋านโควิด-19 ก็อาจจะมีก๋านฟังธรรมเตสนา แล้วก็เวียนเทียนภายในวัด เปื้อจะได้น้อมรำลึกถึงเหตุก๋ารณ์สำคัญตี้องค์พระบรมศาสดาตี้เคยปรากฏขึ้นในประวัติศาสตร์ตางพระพุทธศาสนาเลยก็ว่าได้ และในเช่นเดียวกั๋น ญาติโยมเราทุกท่านก็มีธรรมเมือง มีก๋านเตสน์ธรรม มีธรรมอานิสงส์มาฆบูชา ซึ่งฉบับวัดหมื่นเงินก๋องเนาะ ศรัทธาญาติโยม ตี้ได้มีเหล่าครูบาอาจ๋ารย์ได้ทรงรจนาแต่งแต้มเอาไว้ ซึ่งธรรมอานิสงส์มาฆบูชาฉบับวัดหมื่นเงินก๋อง ตำบลพระสิงห์ อำเภอเมือง จังหวัดเจียงใหม่นี้ ก็ได้นำมาตรัสเตสน์เตสนา คืออาตมาภาพเกยได้นำไปเตสนานะ หื้อญาติโยมเราทุกท่านทั้งหลายได้ฟังกั๋นแล้วนะ เพราะฉะนั้นวันนี้นะ ฟังธรรมยามบ่ายสไตล์ตุ๊เจ้าที กั๋นเฮาจะเอาธรรมบ่าเก่ามาเตสนาก็นะ เกรงว่ามันจะเมิน เพราะเนื้อหาสาระเยอะพอสมควรเนาะ ศรัทธาญาติโยมเราทุกท่าน แต่วันนี้ช่วงทิ้งท้ายของเฮาก็อาจจะมีก๋านเอาซอเรื่องมาฆบูชา วันนี้เปลี่ยนบรรยากาศห้องมาฟังซอล่องน่าน ซอล่องน่านยามบ่ายนะ ซึ่งก็อาจจะได้นำมาเตสนา นำมาเผยแผ่ นำมาเปิดหื้อกับบรรดาศรัทธาป้อออกแม่ออก นักศีลนักบุญหมู่เฮาเจ้าข้าทุกท่าน ท่านทั้งหลายหื้อได้สดับรับฟังกั๋น ในอีกช่วงใก้จะจบช่วงรายก๋านเนาะ ศรัทธาญาติโยม ซอมาฆบูชาทำนองล่องน่านแบบเบ้าบ่าเก่าโบราณ แบบชาวพะเยา แบบชาวน่าน แบบชาวเชียงราย แบบชาวล้านนานะ เมืองน่านเมืองพะเยา ตี้นิยมฟังจ๊อยฟังซอแบบทำนองล่องน่าน ก็จะได้นำมาหื้อกับ มาเผยแผ่หื้อศรัทธาญาติโยมสาธุชนเราทุกท่านทั้งหลาย หื้อได้สดับรับฟังกั๋นเนาะ ศรัทธาญาติโยม เอาละ วันนี้เนื้อหาสาระธรรมะยามบ่ายสไตล์ตุ๊เจ้าที วันนี้เฮาจะมานะ อู้จ๋ากั๋นในเรื่องความสำคัญของวันมาฆบูชากั๋นเนาะ ศรัทธาญาติโยมเราทุกท่าน อู้เถิงเรื่องวันมาฆบูชานี่ ถือว่าเป๋นวันสำคัญของตางพระพุทธศาสนาแหมนึ่งวันนะ กล่าวคือเป๋นวันตี้นะ องค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้าได้ทรงกระทำวิสุทธิปาติโมกข์ กำว่าวิสุทธิปาติโมกข์เนี่ย หมายถึงว่าก๋านมาประชุมพร้อมกั๋นโดยบ่ได้นัดหมาย ซึ่งนะ พระพุทธเจ้าได้ทรงแสดงโอวาทปาติโมกข์ หรือว่าหัวใจ๋ของพระศาสนา ท่ามกลางพระอรหันต์ขีณาสพ 1,250 องค์ โดยมีประวัติ โดยมีความเป๋นมาได้เล่าไว้ว่า นับตั้งแต่วันตี้พระพุทธเจ้าได้ทรงตรัสรู้นะ เป๋นพระพุทธเจ้า เป๋นในวันเพ็ญเดือน 6 ใน 6 ใก้ ต่อจากนั้นพระองค์ได้ทรงเตสนาสั่งสอนผู้คนสั่งสอนเป๋นลำดับมา โดยครั้งแรกเนี่ย พระพุทธองค์ได้ทรงแสดงเทศนาแก่ปัญจวัคคีย์ห้ารูป เพื่อได้มีความเลื่อมใส จ๋นขอบวชแล้วสำเร็จเป๋นพระอรหันต์ ต่อมาเมื่อมีพระอรหันตสาวกเกิดขึ้นในโลกรวมแล้ว 60 องค์แล้วนั้น พระองค์ก็ทรงไปประกาศพระศาสนา ส่วนพระองค์ก็เสด็จตรงไปยังอุรุเวลาเสนานิคม มุ่งจะแสดงธรรมแก่ชฎิล 1,300 คน โอ้ ญาติโยม ในสมัยนั้นก็ถือว่านักมากมาย นักหนาปาป้านพอสมควร และในคราวครั้งนั้นเนี่ย ญาติโยมเราทั้งหลาย ชฎิลเหล่านั้นก็ยอมรับนับถือบวชเป๋นพระภิกษุ และได้สำเร็จเป๋นพระอรหันต์ทั้งหมด แล้วก็เสด็จเข้าสู่พระนคร ญาติโยมเราทุกท่าน เสด็จพระนครราชคฤห์พร้อมด้วยชฎิล พระอรหันต์อดีตชฎิล ญาติโยมเราทุกท่าน เมื่อพระเจ้าพิมพิสารทรงทราบ จึงได้ปากั๋นพร้อมจวนเหล่าข้าราชบริวาร หรือว่าข้าราชบริพาร ออกไปเฝ้า ณ พระเวฬุวัน หลังจากตี้ได้ไปเถิงพระเวฬุวันแล้วนั้น ก็ทรงได้สดับพระธรรมเตสนา พระเจ้าพิมพิสารก็ได้มีจิตใจ๋เลื่อมใสศรัทธา ญาติโยมเราทุกท่าน ต้านตังหลาย มีจิตใจ๋เลื่อมใสศรัทธา จึงได้ถวาย นะ พระเวฬุวัน หรือว่าถวายสวนไผ่ เป๋นวัดแรกในพระพุทธศาสนา พร้อมด้วยพระสงฆ์ ถือว่าพระเวฬุวันนี้เป๋นวัดแรกในพระพุทธศาสนา ฮ้องว่าวัดเวฬุวันมหาวิหาร คือป่าไผ่ หรือวัดเวฬุวัน ในสมัยตี้พระพุทธเจ้าทรงประทับอยู่ ณ พระเวฬุวันนั้น มีนักบวชอีกพวกนึ่งตี้ฮ้องตั๋วเก่าว่า ปริพาชก แหมจ๋ำนวน 250 คน ปริพาชกนี้มีหัวหน้าจื้อว่าอุปติสสะและโกริตะ ซึ่งเข้าไปเฝ้า มีความเลื่อมใส และได้บวชเป๋นภิกษุ และได้สำเร็จเป๋นพระอรหันต์ ญาติโยมเราทุกท่าน ต้านตังหลาย ซึ่งหลังจากนั้นตรงกับวันตี้พระสารีบุตรบรรลุอรหันตผลเป๋นพระอรหันต์นั้น ตรงกับวันมาฆบูรณมี หรือว่าเพ็ญเดือน 3 กลางเดือน วันเพ็ญเดือน 3 นี้ ถ้าอู้เถิงต๋ามลัทธิของศาสนาพราหมณ์ เพ็ญเดือน 3 ถือว่าเป๋นวันสำคัญ ซึ่งถือว่าเป๋นวันลอยบาป คือวันศิวราตรี หรือวันแห่งพระศิวะหรือพระอิศวร เมื่อเถิงวันนั้นเวลากลางคืนเพ็ญเดือน 3 เหล่าบรรดาศาสนิกของศาสนาพราหมณ์ ผู้นับถือศาสนาพราหมณ์จะปากั๋นลงไปอาบน้ำ นะ อาบน้ำดำหัว สระเกล้าสนาน หื้อต๋นบริสุทธิ์สะอาดด้วยประก๋านทั้งปวง ซึ่งได้มีความเชื่อว่าถือเป๋นก๋านลอยบาปไปต๋ามกระแสน้ำแล้ว ศรัทธาญาติโยมเราทุกท่าน ต้านตังหลาย หมดบาปไปคราวนึ่ง เถิงปี๋ก็ทำใหม่ เป๋นก๋านกระทำประจ๋ำปี๋ ศรัทธาญาติโยมเราทุกท่าน พระอรหันต์จ๋ำนวน 1,000 รูป ญาติโยมนะ เราทุกท่าน ต้านตังหลาย พระอรหันต์จ๋ำนวน 1,000 รูป อดีตชดิน และพระอรหันต์ 250 รูป อดีตปริพาชก ยังอยู่ในสำนักของพระองค์ ณ พระเวฬุวันมหาวิหารนั้น ต่างปรารภร่วมกั๋นว่า วันนี้เนี่ยถือว่าเป๋นวันสำคัญของศาสนาพราหมณ์ คือเป๋นวันลอยบาป พระบรมศาสดาของเฮานี้ควรจะเยียะอย่างใดพ่อง ในเมื่อศาสนาพราหมณ์มีประเพณีหรือว่าวัฒนธรรมคือก๋านลอยบาป คือว่าวันศิวราตรี แต่เอ๊ะ พระศาสนาเฮา ศาสนาพุทธของเฮานี้ ควรตี้จะมีกิจกรรม หรือว่าควรตี้จะมีเหตุก๋ารณ์สำคัญอย่างใดอย่างนึ่ง จึงเฮาจะ เอ๊ะ เฮาสมควรตี้จะเยียะอย่างใด พระอรหันต์ 1,000 รูป อดีตชดินหัวหน้า และอดีตปริพาชก พร้อมด้วยบริวารแหม 250 รูป ก็จึงได้เดินทางพร้อมกั๋นไปเฝ้าองค์สมเด็จพระบรมศาสดาต่อหน้าพระพักตร์ หรือว่าตรงหน้าตี้ ณ ก๋างข่วงเวฬุวันมหาวิหาร โดยตี้พระพุทธองค์นั้นบ่ได้รับสั่งหื้อเข้าเฝ้า ซึ่งในคราวครั้งนั้น ภิกขุอรหันตขีณาสพ 1,250 รูป ซึ่งเป๋น นะ ล้วนแต่เป๋นพระอรหันต์ทั้งสิ้น ได้เดินทางเข้าไปกราบเข้าเฝ้าพระพุทธเจ้าในครั้งนั้น พระพุทธเจ้าหันแล้วเป๋นเหตุอัศจรรย์ใจ๋ พระองค์ทรงถือเอาเหตุนั้น จึงทรงกระทำปาริสุทธิอุโบสถ หรือว่าทรงแสดงโอวาทปาติโมกข์ ในท่ามกลางพระอรหันต์ 1,250 รูป โดยในวันนั้นได้ฮ้องว่าเป๋นวันมหาสันนิบาตประชุมใหญ่ นั้นว่าจาตุรงคสันนิบาต ซึ่งศรัทธาญาติโยมเราทุกท่าน ต้านตังหลาย ซึ่งประกอบด้วยก๋านประชุมด้วยองค์สี่ ก็คือ พระ 1,250 รูปนั้นล้วนบวชเฉพาะจากพระองค์ ตี้ฮ้องว่าเอหิภิกขุอุปสัมปทา สอง พระอรหันต์ พระ 1,250 รูปนั้นเป๋นพระอรหันต์ทั้งสิ้น สาม พระอรหันต์ 1,250 รูปมาเฝ้าพระองค์ โดยพระองค์บ่ได้รับสั่งหื้อเฝ้า และในวันนั้น ข้อตี้สี่ วันนั้นเป๋นวันมาฆบูรณมี คือเดือน 3 กลางเดือน พระองค์ทรงแสดงโอวาทปาติโมกข์ ซึ่งจัดว่าเป๋นวันประดิษฐานพระพุทธศาสนา คือนับว่าเป๋นวันวางหลักแห่งก๋านปฏิบัติ วางหลักแห่งก๋านประกาศพระศาสนา โอวาทปาติโมกข์นั้นถือว่าบ่ใจ้ภิกขุปาติโมกข์ ดังตี้ภิกษุสวดกั๋นกู้วันนี้ กำว่าโอวาทปาติโมกข์ ญาติโยมทุกท่าน ถือว่าเป๋นโอวาท กำสั่งสอนตี้วางหลักแห่งความประพฤตินั้นเป๋นส่วนธรรมะ บ่ใจ้พระวินัย ซึ่งโอวาทปาติโมกข์มีพระบาลี ซึ่งได้ว่าเอาไว้ว่า ขันติปรมังตะโป ติติกขา แปลความว่าขันติคือความอดใจ๋ คือความอดทนเป๋นตบะ ความเป๋นธรรมเผาผลาญกิเลสอย่างยิ่ง หมายความว่าคนเฮาเนี่ย เวลาอย่างคนเฮายังมีกิเลส ทำใจ๋หื้อเร่าร้อน คนเฮาถ้าบ่เผากิเลสก็จะทำหื้อเร่าร้อนยิ่งขึ้น ก๋านเผากิเลสนั้น อาจจะเผาด้วยไฟเตียน ด้วยไฟฟ้า หรือว่าไฟอะหยังอะหยังก็จ้าง ซึ่งเผาบ่ได้ทั้งสิ้น ต้องเผาด้วยความขันติ คือความอดทน เมื่อคนเฮามีความอดทนแล้วก็สามารถเผาผลาญกิเลสตัณหาหื้อสงบไปหรือหื้อหมดไป หรือแม้แต่ก๋านทำงาน ก๋านประกาศพระศาสนาก็เหมือนกั๋น ญาติโยมทุกท่านก็ต้องอาศัยความอดทน ถ้าคนเฮาบ่มีน้ำอดน้ำทนแล้ว ก็สามารถฟันฝ่าอุปสรรค บรรลุถึงเป้าหมายได้แน่ โดยบ่ต้องสงสัยแลใจ๋แต่อย่างใด ญาติโยมเราทุกท่าน และกำตี้ว่า นิพพานัง ปรมัง วทันติ พุทธา มีความหมายตี้ว่า ท่านผู้รู้ทั้งหลาย สรรเสริญว่าพระนิพพานเป๋นธรรมสูงยิ่ง หมายความว่า นิพพานคือความดับกิเลสได้หมดสิ้น กิเลสตี้เฮาดับได้แล้วทุกอย่าง บ่สามารถกลับฟื้นขึ้นอีก ถ้าจะเปรียบด้วยคนต๋ายก็คือต๋ายแน่ บ่ใจ้สลบ ซึ่งบ่มีโอกาสตี้จะฟื้นคืนขึ้นมาได้ ญาติโยมเราทุกท่านทั้งหลาย นะ พูดถึงนิพพาน บ่เกิดแก่เจ็บต๋ายอีกต่อไป ซึ่งเปิ้นก็อาจจะฮ้องว่า บ่ต้องวนเวียนอยู่ในสังสารวัฏ ดับกิเลสเป๋นตี้สุดแห่งตุ๊กข์ เป๋นตี้สุดแห่งก๋านปฏิบัติ ผลแห่งก๋านปฏิบัติในพระพุทธศาสนาตี้สูงสุดนั้นก็คือนิพพาน และสุดท้ายญาติโยมทุกท่าน นะหิ ปัพพชิโต ปโรปคาตี สมโณ โหติ ปรัง วิเหทยันโต นะ ภาษิตบาลีนี้หมายความว่า ผู้ที่ได้ชื่อว่าเป็นบรรพชิตและสมณะนั้น ต้องมีความสงบ ระงับไม่เบียดเบียนผู้อื่นหื้อเดือดร้อน จึงชื่อว่าเป็นสมณะ ถึงจะบวชและปฏิญาณตนว่าเป็นสมณะ ถ้ายังเบียดเบียนคนอื่นหื้อเดือดร้อนอยู่ ก็บ่ใจ้สมณะ บ่เจื้อว่าถือเป็นบรรพชิต และสามข้อนี้ หัวใจ๋ของพระศาสนา ได้กล่าวเอาไว้ว่า สัพพปาปัสสะ อะการะณัง ก๋านไม่ทำบาปทั้งปวง กุศลสูปสัมปทา ก๋านอบรมกุศลคือคุณงามความดีทั้งปวง สจิตตปริโยทปนัง ก๋านทำจิตใจ๋ของตนหื้อผ่องใส เอตัง พุทธานะสาสนัง ทั้งสามข้อนี้ถือว่าเป๋นหัวใจ๋ของพระพุทธศาสนา วันนั้น และพระองค์ได้ตรัสต่อไปแหมว่า คนเฮาท่านทั้งหลาย บรรพชิตไม่พูดกระทบกระทั่งคนอื่นหื้อเกิดความโขด ความเกลียดชังเดือดร้อน บ่เบียดเบียนผู้อื่นด้วยก๋ายหรือด้วยประก๋านใดๆ ยกเว้นข้อตี้พระองค์ทรงห้าม ทำต๋ามข้อตี้พระองค์ทรงอนุญาต ได้บริโภคอาหารเพื่อตี้จะยังตั๋วยังตนหื้อเป๋นไปเพียงเพื่อตี้จะได้อยู่ปฏิบัติกิจหื้อเป๋นไปโดยชอบ และยินดีในเสนาสนะคือตี้อยู่อาศัยตี้สงัด พยายามอบรมจิตของตนหื้อสงบระงับปราศจากกิเลสไปต๋ามก๋ำลังของความปฏิบัติ นี่ถือว่าเป๋นกำสอนของพระพุทธศาสนา และปฏิปทาแห่งบรรพชิตในพระพุทธศาสนา ญาติโยมเราทุกท่านทั้งหลาย คนเฮาทุกท่าน มาฆบูชานี้ถือว่าจัดว่าเป๋นวันสำคัญ เพราะประกอบด้วยองค์สี่ ดังตี้กล่าวมาแล้ว และเป๋นวันตี้องค์สมเด็จพระผู้มีพระภาคเจ้าได้ทรงปลงอายุสังขาร ทรงทอดอาลัยว่าพระองค์จะทรงดำรงพระชนม์ชีพอยู่ต่อไปอีกบ่ได้แล้ว เพราะทรงพระชราทุพพลภาพ พระชนมายุก็ล่วงเลยมาถึง 80 พรรษาแล้ว พระองค์ทรงกำหนดว่าพระองค์ทรงจะปรินิพพานในวันเพ็ญเดือน 6 และทรงปรินิพพานในวันเพ็ญเดือน 6 ก็คือวันวิสาขบูชา ซึ่งอาจจะถึงมาอีกบ่กี่เดือนไปหน้านี้ ญาติโยมสาธุชนเราทุกท่านทั้งหลาย นี้แหละถือว่าเป๋นหลักขวัญใจ๋ความสำคัญในประวัติในวันมาฆบูชา ซึ่งก๋านทำบุญเนื่องในวันมาฆบูชา พุทธศาสนิกชนเฮาเนี่ย มักจะนิยมทำบุญตักบาตรในช่วงเช้า รับอุโบสถศีล รับฟังพระธรรมเตสนา และก็ต๋อนค่ำจะเป๋นก๋านเดินเวียนเฮียน ก็จะปากั๋นไปประชุมกั๋นรวมตี้อุโบสถ เวียนประทักษิณ เพื่อได้รำลึก เถิงพระพุทธคุณ พระธรรมคุณ และพระสังฆคุณ หลังจากนั้นก็จะมีก๋านน้อมรำลึก น้อมสดับฮับฟัง พระธรรมเตสนาอีกนึ่งกัณฑ์ ก็อาจจะเป๋นสิ่งตี้ทำหื้อเฮาทุกท่าน ต้านตังหลาย ได้ทำหื้อชีวิตของคนเฮานั้นดีไว้ ดีขึ้น ดียิ่งแล้ว โดยมีผลาอานิสงส์ ศรัทธาญาติโยมเราทุกท่าน ผลาอานิสงส์วันมาฆบูชานั้นนะ เฮานะได้ปากั๋นกระทำไหว้บูชาด้วยจิตใจ๋สรรเสริญพระคุณตังหลายนะ เป๋นของพระพุทธเจ้า ได้ปากั๋นวันมาฆบูชานี้มีปี๋ละนึ่งครั้งเต้าอั้น ศรัทธาญาติโยม ดังนั้นเฮาอย่าหื้อประมาท อย่าปล่อยหื้อมันป๊นไป เหตุเพราะก๋านได้เกิดมาอยู่ในพระพุทธศาสนา นั้นเป๋นสิ่งตี้ยากยิ่งนักเน่อ ศรัทธาญาติโยม อุปมาเหมือนดังเต่าต๋าบอดตี้จะประสงค์ออกจากแม่น้ำคงคา เปรียบได้กับหมู่เฮาตังหลายเนี่ย ตี้เกิดมาพบพระพุทธศาสนาแล้ว แก้วสามประก๋าน ด้วยบุญสมปานตี้เฮาสร้างสมกั๋นมาในกาลเมื่อก่อนนะ เฮาทุกท่านนะ ได้เกิดมาในพุทธอุปาทบาทก๋าน เพราะว่าบุญตี้เฮาได้ทำมาแล้วหลายครั้ง ควรตี้จะบ่ควรประมาท พิจารณายังอาก๋านเกิดแก่เจ็บต๋ายของคนเฮาออกมาหื้อดีตี้สุด เพราะฉะนั้นแล้วเนี่ย วันมาฆบูชานี้ จึงถือว่าเป๋นวันสำคัญตางพระพุทธศาสนาแหมอย่างนึ่ง ศรัทธาญาติโยม และในคราวครั้งนี้เหมือนกั๋นนะ ประเพณีตักบาตรเป็งปุ๊ด ซ้ำมาตัดกับวันปุ๊ดวันศีลเนาะ วันศีลใหญ่เดือน 5 นะ ซึ่งแต่ละท้องตี้นั้นก็จะปากั๋นเก็บส้มป่อยนะ ประเพณีก๋านเก็บส้มป่อย ส้มป่อยเดือน 5 เป็ง ศรัทธาญาติโยมทุกท่าน 1 ปี๋มีผลเพียงนึ่งครั้ง ซึ่งถือว่าเป๋นพืชมงคลเมืองล้านนาเนาะ ศรัทธาญาติโยม ส้มป่อยเฮานี้เป๋นพืชมงคลเมืองล้านนา ซึ่งมักจะใช้ในงานพิธีกรรมตางพระศาสนานะ ของศรัทธาปี้น้องนะ เอาไว้นะ ขจัดปัดเป่าสิ่งชั่วร้าย ถือว่าเป๋นพืชศักดิ์สิทธิ์ตี้เฮาทุกท่าน ต้านตังหลาย และส้มป่อยนี้ถือว่าเป๋นไม้ตี้มีประโยชน์ ถือว่าเป๋นสรรพคุณตางยาในทุกส่วน อู้เถิงยกตั๋วอย่างเช่น ใบฝักเปลือก สามารถนำมาเป๋นยาช่วยขจัดขับเสมหะได้ ยอดเก๊าส้มป่อยหรือว่าใบอ่อนนี้ ถือว่าเก็บมารับประทานหรือว่านำไปใส่แก๋งเพื่อเพิ่มความส้ม หรือว่าน้ำของฝักส้มป่อยก็สามารถนำมาใจ๊ขัดเครื่องเงินเครื่องทองหื้อเงาวับได้เช่นกั๋น ญาติโยมเราทุกท่าน ต้านตังหลาย นอกจากประโยชน์ของส้มป่อยนี้ อู้แล้วมีนักมีมากมีหลายมาก ญาติโยมทุกท่านนะ บางตี้บางอันนะ ก๋านเผามีความเชื่อในพิธีกรรมต่างๆ ทั้งตี้เป๋นงานมงคลและอัปมงคล ใช้ทำเป๋นน้ำมนต์ ในพิธีฮดน้ำดำหัว ก็อาจจะเชื่อว่าจะช่วยปัดเป่าสิ่งชั่วร้าย ชำระสิ่งตี้เป๋นอัปมงคลไปได้ ญาติโยมเราทุกท่าน ก๋านเผาฝักส้มป่อยก็เหมือนกั๋น มีความเชื่อว่าถ้าจะหื้อส้มป่อยมีอิทธิฤทธิ์เพิ่มขึ้น ถ้าอยากหื้อส้มป่อยมีความศักดิ์สิทธิ์มากยิ่งขึ้น ก็จะเก็บฝักส้มป่อยในวันเพ็ญเดือน 5 ต้องเป๋นส้มป่อยตี้นึ่ง บ่ได้ขึ้นในป่าจ๊าหรือฮิมแม่น้ำ และฝักส้มป่อยตี้เก็บมานั้น ควรเลือกฝักตี้มีเจ็ดข้อ และใจ๊จ๋ำนวนเจ็ดฝัก ก็จะเพิ่มความศักดิ์สิทธิ์ยิ่งขึ้น อีกความเจื้อนึ่งก็คือญาติโยมเราทุกท่าน ส้มป่อยในบางพื้นตี้งานศพก็มักจะมีก๋านเตรียมน้ำส้มป่อย หื้อผู้ตี้มาร่วมงานศพได้ลูบหน้า ล้างมือหลังจากเสร็จพิธีเผาศพ เพราะเจื้อว่าน้ำส้มป่อยนี้อาจจะจ้วยขจัดความทุกข์ และบ่สามารถหื้อสิ่งบ่ดีมารบกวนแหมตวย เนี่ย ศรัทธาญาติโยม จ๋นทำหื้อกลายเป๋นนะ สิ่งตี้นะ คนนิยมเก็บกั๋นในวันขึ้นเป๋นวันเป็งเดือน 5 ศรัทธาญาติโยมเราทุกท่าน ในอู้เถิงเรื่องส้มป่อยนี้นะ อู้เถิงเรื่องส้มป่อย ก็ได้มีนิทานแหมนึ่งเรื่อง นิทานเกี่ยวกับนิทานชาดกล้านนาเรื่องอุสสาบารส กล่าวเถิงเรื่องของส้มป่อยว่าครั้งนึ่งนะ ได้มีควายจื้อทรพี กึ๊ดอยากตี้จะเอาชนะป้อ จึงท้าชนทรภาผู้เป๋นป้อ ทั้งสองต่อสู้กั๋นไปจ๋นเวลาล่วงเลย ฝ่ายนะทรพีเพลี่ยงพล้ำถูกทรภาไล่ขวิดจ๋นถอยร่นไปไก๋ ในขณะนั้นเอง น่ะ ทรพีได้ถอยไปชนต้นส้มป่อยตี้ก่ำลังออกฟักอยู่ ด้วยก่ำลังตี้ชนอย่างแรง ทำหื้อฟักส้มป่อยหล่นมาถูกหัวทรพี ทันใดนั้น ญาติโยมทุกท่าน ก่ำลังตี้เกยอ่อนล้าทำหื้อหมดแรง เกิดฮึกเหิมเพิ่มขึ้น ได้ทีทรพีจึงถาโถมเข้าชนทรพานอย่างเมามัน ผู้เป๋นพ่อเสียทีหมดแรงได้ถอยไปชนต้นมะขามป้อม ลูกมะขามป้อมหล่นถูกหัว เรี่ยวแรงตี้อ่อนล้ายิ่งหมดไป จ๋นถูกทรพีผู้เป๋นลูกฆ่าต๋ายในตี้สุด เรื่องนี้อาจจะเป๋นต้นเหตุนึ่งของความเชื่อในอานุภาพของน้ำส้มป่อย ญาติโยมเราทุกท่านตังหลาย และในวรรณกรรมชาดกแหมเรื่องนึ่งนะ ผากฏเรื่องในปุณณนาคกุมาร ได้ผากฏต๋อนตี้ปุณณนาคกุมารนี้เข้ากราบทูลพระบิดา เพื่อขออนุญาตทิ้งสภาวะอันเป๋นนาคหื้อกลายเป๋นมนุษย์นะ ซึ่งพระบิดาทรงอนุญาต และได้ประทานขันทองคำหื้อหนึ่งใบ แล้วหาส้มป่อยหื้อได้ฟักตี้มีเจ็ดข้อ จ๋ำนวนเจ็ดฟัก เอาแจ้ในขันน้ำตี้มีน้ำจากเจ็ดแม่น้ำและเจ็ดบ่อ นำไปฝั่งแม่น้ำใหญ่นะ และถอดคราบออก อาบน้ำมนต์พร้อมสาระเกล้าดำหัว จากนั้นเอาคราบนาคนั้นใส่ในขันทองคำไหลลงน้ำเสีย จึงจะเป๋นคนโดยสมบูรณ์ ซึ่งอุปมาก๋านใช้ส้มป่อยตี้ปรากฏในเรื่องนี้ก็แสดงหื้อเห็นถึงความเจื้อในคุณสมบัติของส้มป่อยแหมอย่างนึ่ง ศรัทธาญาติโยมเราทุกท่าน ท่านทั้งหลายนะ วิถีชีวิตความเป๋นเจ้าชาวชนบทล้านนา เฮามักจะมีก๋านกลมกลืนสอดคล้องกับธรรมชาติ ความเชื่อและแนวปฏิบัติจึงได้รับอิทธิพลจากสิ่งรอบตั๋ว ถูกนำมาใจ๊หื้อเกิดประโยชน์สูงสุด เฮาได้มีคุณค่าสำคัญของธรรมชาติจากใจ๋ ตี้มีแรงศรัทธาและความเชื่อมั่น จึงหลายอย่างจึงบังเกิดเป๋นผลดีและถ่ายทอดหื้อสืบต่อนะ ปฏิบัตินะ สืบต่อกั๋นมา เพราะฉะนั้นแล้วเนี่ย ศรัทธาญาติโยมเราทั้งหลายนะ ครูบาอาจ๋ารย์ ผู้มีเวทมนต์มีคาถา เมื่อทำผิดข้อห้ามของครูบาอาจ๋ารย์เนี่ย เฮามักจะหันตี้ฮ้องกั๋นว่าผิดครูเนี่ย บุคคลนั้นก็อาจจะใจ๊เอาส้มป่อยกระจ้วยทำหื้อสถานก๋ารณ์ดีขึ้น และมีของดีในตั๋วได้อย่างเดิม เพราะฉะนั้นแล้วนะ ศรัทธาญาติโยมทุกท่าน ส้มป่อยกับวิถีชีวิตในชาวชนบทล้านนาเนี่ย มักจะมีความเกี่ยวข้องและมีความสัมพันธ์กั๋นมาช้านาน เกือบตี้จะทุกขั้นต๋อนในก๋านดำเนินชีวิตตั้งแต่เกิดมาจ๋นกระทั่งหมดลมหายใจ๋ ญาติโยมทุกท่าน ก๋านเคารพความยิ่งใหญ่ในธรรมชาติและสิ่งศักดิ์สิทธิ์ตี้มองบ่หัน ก่อหื้อเกิดพลังศรัทธา กลายเป๋นความเชื่อมั่น นำไปสู่ก๋านปฏิบัติตี้ได้ผล ดังนั้นเนี่ย ผู้คนจึงยกหื้อส้มป่อยถือเป๋นสิ่งศักดิ์สิทธิ์ควรกู้ชีวิตชาวล้านนาตลอดไป เพราะฉะนั้นแล้วเนี่ย ศรัทธาญาติโยม ส้มป่อยกับเดือนห้า เดือนห้าเป็งนี้ถือว่าเป๋นฤกษ์หามยามดีตี้มีความสำคัญแหมอย่างนึ่งตี้ทำหื้อเราทุกท่านทั้งหลายได้ร่วมฮ่วมกั๋นนะ ได้ร่วมฮ่วมกั๋นยึดถือปฏิบัติสืบต่อกั๋นมา เพราะฉะนั้นแล้วเนี่ย ศรัทธาญาติโยมเราทุกท่าน ส้มป่อย หรือว่าเดือนห้าเป็ง วันมาฆบูชา ในความเชื่อของชาวพื้นบ้านล้านนาเฮาเนี่ย ก็ถือว่าเป๋นสิ่งตี้เราทุกท่านได้ปฏิบัติ และได้ยึดถือสืบต่อกั๋นมา เพราะฉะนั้นแล้ววันนี้ศรัทธาญาติโยมเราทุกท่าน เฮาก็ได้มารับชมและรับฟังถึงความรู้ ความเข้าใจ๋ ความอ่านประวัติความเป๋นมาของกำว่านะ วันมาฆบูชา และนะ ส้มป่อย ก็โดยพอสังเขปแก่กาลเวลา เอาละ ศรัทธาญาติโยมเฮาวันนี้เนี่ย ก่อนจากกั๋นไปเนาะ ป้อออกแม่ออกศรัทธาเราทุกท่าน อาตมาจะมีซอเรื่องวันประเวณีวันมาฆบูชา ประวัติวันมาฆบูชา ซึ่งวันนี้จะนะ จ๊อยซอเป๋นทำนองซอล่องน่านเนาะ เอามาฝาก มอบเป๋นธรรมบรรณาการ อยู่เป๋นกู้เป๋นกีมนะ หื้อกับบรรดาป้อออกแม่ออกศรัทธา นักศีลนักบุญ หมู่เฮาเจ้าข้าทุกท่านทั้งหลาย หื้อได้สดับรับฟังกั๋นเนาะ ศรัทธาญาติโยมเราทุกท่าน เอาละ วันนี้เนาะ พบปะกั๋นใหม่ในวันศุกร์สุดสัปดาห์ต่อไป สำหรับในวันนี้เนาะ ศรัทธาญาติโยมนะ เฮาจะได้มาพบปะกั๋นอีกครั้งนึ่งในวันศุกร์สุดสัปดาห์ ในช่วงเวลาดีๆ แบบนี้ ตั้งแต่เวลา 13 นาฬิกา จนถึงเวลา 14 นาฬิกา เอาละ วันนี้ขอความสุขความเจริญ จงมีแก่เหล่าบรรดาศรัทธาสาธุชน ญาติโยม พุทธบริษัท ห หมู่เฮาเจ้าข้าทุกท่าน ท่านตังหลายนะ สุขี ทีฆายุโก จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร ยกมือไหว้อย่าไปมือสา อย่าเคารพย่อวางคนฟังว่านา ว่ามีตั๋วผมตั๋วนายน้องลา จักจ๋าจักว่าเป๋นกำเป๋นกำ เมินพ่องแล้วเฮาบ่ได้หันกั๋น ปี้นางสีวังน้อยเดียวด่างงาม ได้มาปะอาศัยกั๋นก็ในวันละนี้แล้ว บ่มีก๋านมีงานนะ เถิงบ่ได้มาปะ บ่มีธุระบ่ใจ้ได้หันหน้ากั๋น ไปสอนจักคำละพูดน้องลา ต๋ามมาลานี้บ่ได้ยกจ้า วันนี้แต่ว่าใจ๋จื้นเจยบาน หล่อนได้มาพบปี้อ้ายอิงสัง ตั๋วขนานยินดีแต๊ใบ มาอาศัยในบทบาทนี้ แฟนๆ เปิ้นใค่ฮู้ แฟนๆ เปิ้นใค่หัน เปิ้นถามมาแถมกำ สีวังน้ำหลวงใต้ ตั๋วไปสอนจักคำกาลันน้องไทย ตั้งใจ๋ไว้มาปะละแถมกำ ก้อยยอมือยก ก้อยยอมือสาน ลำดับลำพัน คนฟังใจ๋ใจ๋ ก้อยแก้ปันไขในคืนนี้แล้ว ศาสนาพุทธบริสุทธิ์ผ่องใส ส่องเมื่อหันในเนินายเจ้าข้า เป๋นศาสนาป้ออันตังมา ต๋ามกำเปิ้นว่าขององค์สัมมา เฮอได้เป๋นตี้ไหว้ เฮอได้เป๋นตี้สาสักการะปู๋จา ศรัทธาข้าเจ้าบ่ได้โศกหมองเหงาอันใดแต๊แต๊ ว่าเดือนอันนี้เป๋นเดือนกุมภา งานพระศาสนามีหยังพ่องจาอ้าย ไว้อย่าถามเข้าไป บ่น่าโยมยาย ตั้งใจ๋ไว้เป๋นค่ายหลายกำ วันนี้บ่ฮู้อ้ายเลยมาถาม หลอนว่าเดือนกุมภาพันธ์ น้องลาน้องไปแก้ไข จะมีวันหยังพ่องบ่ฮู้ เป๋นวันสำคัญของพระศาสนา มาฆบูชาวันเพ็ญเดือนห้า ตั๋วเป๋นดินไฟ อย่าเป๋นเผ่านา ตั๋วเป๋นตะกร้า อย่าเป๋นนาดอน องค์พระพุทธาได้เตสน์สั่งสอน พระสงฆ์นิกรเจ้าพุทธทั่วลา มีศีลศีลามนต์ใสบ่น้อย เดือนเหนือเดือนห้า เดือนใต้เดือนสาม บ่ได้ฮู้เอางามน้ำใสสวยนา มาฆบูชาเจ้าอันต่างมา ความหมายเปิ้นว่าแปลว่าสันใดจัง มาฆบูชาแต่ตักนักหนา กาด วัดจากวา จ้วยกั๋นสากั๋นไว้ น้องจิตดวงใจ๋ของหมู่เฮาแต๊ๆ เป๋นว่าก๋านปู๋จาในเดือนมาฆะ เปิ้นบ่ได้ลดละต๋ามศาสนา ของพระสัมมาพระพุทธเจ้า ก้อยแก้ปันไขในวันนี้เล่า พระพุทธเจ้าได้เตสนา เปิ้นว่าเป๋นหัวใจ๋ของพระศาสนา เปิ้นได้เตสน์เตมาเมินนานว่าอั้น ปี้นางสีวังอย่ามาจ๋าบอกไว้ เดิมอ่อนก่อนนั้น ปี๋พุทธกาลมันก็มีต๋ามนั้นน้องลา ไอ้เอาคมขวานไล่ต๋ามคมผ้า ตั๋วเป๋นผีบ้า ไอ้อย่าเป๋นผีบ้อง คืนกี่ขอจ้างเฮายังเปิ้งบุญขอ ไว้ไขกำสอนประวัติเก่าตาน มันอย่าเป๋นสันใดก๋านสีวังป้อหัง ในกาละนั้นวันเพ็ญเดือนสาม ละนาเมืองงามว่าเป๋นเดือนห้า ภิกขุอสังฆะอรหันตาเหล่านั้น เปิ้นบ่ได้ฟังมาผสมจุมนุม 1,250 เปิ้นได้มาผสม ได้มาจุมนุมเดือนห้าเป็งว่าอั้น ก็เป๋นวันสำคัญในวันนั้นแล้ว ว่าน้องเป๋นน้ำ ไอ้ฮับเป๋นปิง น้องเป๋นขอนยองดิน ไอ้เป๋นปวกจันทร์ ความหมายมันมีเมินมาอย่างนั้น มันอย่ามีกี่อย่างมาคะปู๋จา เหตุก๋ารณ์สำคัญว่าเตตะนานักหนา อัศจรรย์จ้อยมากี่อย่างใหญ่ใหญ่ ก้อยแก้ปันไขหื้อคนฟังเจ้าเจ้า ว่าซอเจียงใหม่เขายังเปิ้งบุญปี๋ องค์ประกอบมีสี่ นี่ก็ยังตวยกั๋น ในวันสำคัญนานา นายพี่อ้าย บ่ได้ยอมหัว บ่ได้กั๋วยอมต๋าย อย่าบอกเขาไว้ สี่อย่างสี่อัน จตุรงคสันนิบาตตวยกั๋น ต๋ามออกใบลานธรรมพระพุทธเจ้า บ่ได้สุขหมองเหงาว่าเฮียนมาแบบนี้ เมื่อเฮาบ่ฮู้ เฮาก็เข้าไปถาม จ้วยลำดับลำพันตึงสี่อย่างเจ้าข้า เปิ้นว่าต๋ามมานี้มันบ่ยกยาก ตั๋วน้องลาก้อยมาสอง เวลาเข้าไปเป๋นนึ่งเป๋นสอง หัวใจ๋นายมอนจักอย่านั่ง ปล่อยคนเข้าจู๋ในวันละนี้แล้ว ประก๋านตี้นึ่งบ่ได้ละไหลลง มีภิกขุสงฆ์ปันไปว่าอั้น 250 อย่างนั้น ในวันนั้นไปประชุมจุมนุม ภิกษุเหล่านั้นบ่ได้หันได้หน ได้มาจุมนุมเป๋นอรหันต์เจ้าข้า เสี้ยงกิเลสตังหลายบริสุทธิ์ล่อนลอน พระพุทธเจ้าบวชหื้อตังหมด ดลสดก้อยแก้ปังไขพระสงฆ์ ปันป๋ายอรหันต์เน่อเจ้า เอหุ ภิกขะ สัมปะหาตะติยัง นั้นเล่า ก้อยกล่าวติดต๋ามโดยมัน ว่ายังถ้วนสองก็เป๋นยังจาหา ก้อยดักอาฆาตจามาใส่มานั่งตนก๋านงานกุศลในวันนี้แล้ว ประก๋านตี้สองยังปี้อ้ายอินสาน อ้ายใค่กำงามบอกให้ พระพุทธเจ้าเปิ้นได้บวชไว้ เปิ้นฮ้องเอหิอุปสัมปทา พระพุทธเจ้าในพระศาสนา เป๋นผู้บรรพชาอุปสมบทนั้นให้บริสุทธิ์หมดใสหมดวรรณะนั้นเล่า อย่างตี้สามตี้สี่เป๋นจาใดกำ เข้าใจ๋ตันมาถามกั๋นสักหน่อย อ้ายบ่ได้อู้ยำ อ้ายบ่ได้อู้ย้อย ปี้น้อยก้อยไปสักตัง น้ำเตียนวนตังบนเป๋นธรรม กั๋นว่ากำใดลำมาคืนกั๋น บ่ได้มาฮอดอกตกใจ๋ มันไปไหม้แข้งจาง อ้อยจะเข้าไปประก๋านตี้สาม เป๋นพระอรหันต์ปันไปเจ้าข้า ได้ตรัสฮู้น้องลา เป๋นพระสัมมาของพระโคดม เป๋นพระอรหันต์นาสง่าสมของพระโคดมเจ้าข้า หมดใสไว้ยา 1000 นั้นแล้ว ประก๋านตี้สี่อ้ายเข้าไปจา เปิ้นได้เตสนาหลักธรรมดังอั้น โอวาทปาติโมกข์อย่างนั้น เปิ้นได้เตสน์ไว้เหมือนนั้น เปิ้นได้เตสน์ไว้หื้อเป๋นหลักก๋าน สีวังอินสานก้อยจาก้อยแก้ เหมือนเฮือกับแปบ่ดีแปแม่น้ำ มาประชุมกั๋นโดยบ่ได้นัดหมาย ก้อยไขบรรยายนาเจ้า ซ้ำเป๋นวันเป็งตาตี้นั้นเล่า ผู้เฝ้าก้อยไขสาตัง ว่าอันนี้แลมาฆบูชา ก้อยลำดับลำดาละแผ่สีเนื้อยนต์สร้างกองกุศลก้อยได้อย่างนั้น มีกิ๋นมีตาน อย่าได้ไปลดละในพระศาสนา หรือว่าศาสนา ปะกิ๋นกั๋นตานใจ๋ใจ๋ บ่ได้ทำกรรมตี้ยังบาปไหม้ ตกฮ้อนฮ้ายในหม้ออบาย ความดีมีไว้เปิ้นบ่ใจ้มีขาย แม่ญิงป้อจายกับคนใดใค่ได้หื้อกระตำไปคนเดียวอย่างนั้น ใจ๋ความสำคัญของโอวาทปาติโมกข์ คืออะหยังหนอ อ้ายอย่าถาม จั่งซอว่าสีวังสักหน่อย ตี๋เมาสวมแขนมาตี๋แหวนสวมก้อย หน้าคู่ห้อยอย่าถามโดยบาง จิกปิ๊กกอปอกอวอไหลหา น้ำพริกแมงดาบ่ดีผักลานึ่ง ปาปัสสะ อาการะนัง อภินันสีวัง ก็อย่าใค่กล่าวแก้ อย่าบอกอีป้ออีแม่ บ่ป่อยแม่แย่ล่นเข้าฮูแลน หลักก๋านตังสามนี้ดีเหลือแสน ก้อยบอกแฟนๆ เป๋นบทเป๋นข้อ ออกเป๋นกำสอนในบทบาทนี้ สัพพะปาปัสสะ อาการะนัง อภินันสีวัง ก็อย่าจะบอกให้ ละบาปละกรรมตี้มันฮ้อนฮ้าย อย่าปาฮ้อนไหม้ในหม้ออบาย หื้อละความชั่วปี้น้อยตังหลาย จะสุขสบายเน่อนายเจ้าข้า ต๋ามตี้เตสนาข้อนึ่งว่าไว้ อย่ากล่าวเข้าไปประก๋านถ้วนสอง ฝนตกน้ำนองซ้อนสองจั้งลม ว่าก๋านทำบุญบ่ดีสามดี จ๋มหม้อนรกมันอย่าบ่มไปใน แม่นละ หื้อสร้างความดีนักหลายๆ หื้อเป๋นปัจจัยไปหน้า ตี้เปิ้นเตสนาข้อสองบอกไว้ อย่าโอเข้าไปประก๋านตี้สาม ตั๋วปี้นางก้อยจะก้อยอู้ ตั๋วบ่เกยกิ๋นยังบ่หกจังปู้ อย่าบอกอย่าอู้เป๋นไข้หลายกำ แป๋งจิตของต๋นบริสุทธิ์ผ่องใส บ่หื้อหม่นตางใด เจ้าข้า ข้อสามกล่าวมาอย่างนี้ หมดละสามข้อ ว่ามีสามข้อ ว่าหากมีความหมาย ก็ได้ไขบรรยายจ๋นหมดจ๋นเสี้ยง เปิ้นว่าผ้าบอกฝนมันอย่าเป๋นขี้เมี่ยง ถุงยาแก้บ่เลี่ยง มีจันทร์ขาวจันทร์แดง แล้วฮอดปี๋นี้ตรงวันตี้อะหยัง เปิ้นจัดก๋านจัดงานว่าตางใด จอกอว่าตี้ไหน มอชอนอเจ้าป้อจัน กิ๋นต๋ำส้มมันก็ยังมาเผ็ด ตรงวันตี้ 11 เน่อปี้อ้ายกิ๋นสาม อ้ายอย่าใค่อย่ากำงามบอกให้ มหาวิทยาลัยเจียงใหม่ จะจัดได้ 11 กุมภา เป๋นกิจกรรมตางศาสนา มาฆบูชาเปิ้นได้สาได้ไหว้ ศรัทธายิ่งใจ๋ มอชอล่อนลอน เปิ้นอย่าจัดใส่บาตร แต่ตักน้ำนำถนนวัฒนธรรม มอชอแก้วกว้าง ตางขึ้นวัดฝายหิน บ่หื้อได้ขาดได้ว่าง บ่หื้อได้แตกได้บางอะหยังสักอัน วัดอื่นๆ เปิ้นก็จัดเหมือนกั๋น สีสายกับน้ำมันอย่าเข้ากั๋น ล่องล่องหัวใจ๋นายมอนบ่สะออนแตกมาง จูงมือลูก จูงมือหลาน ไปกิ๋นไปตานเน่อนายเจ้าข้า ถูกต้อง บ่ได้ตกต่ำ จ้า จะใค่อย่าว่าเป๋นข้าวกำซ้อ ปากเลยนะ ขี้เสียนะดอกหมากกะขี้ ข้าดอกปอ ตี้บ่ชอถนน ดังอั้นวัฒนธรรมเมินมาแต่ไทย บ่ฮ้ายบ่ดีเอาเต้าอี้แล้วหนอ สิหวังอย่างซออย่าเดินตางต้องเต้า อย่าปิ๊กไปละปูนมันก็ไก๋แต่เฮา สายปู่เฝ้าเดินไป เจ้าไปตามหลายเลย ก๋านผิดว่าครั้งไปสะลังตัดในอินสานเฮา ขอโต้ษจายเฮาทุกคนอย่างนั้น หล่อนผิดกำใดตี้มันผิดพลาดพลั้ง หล่อนได้สะลังตัดตี้บทต๋อนใน สุมาอภัยเน้อเจ้าปี้น้อง ตังลูกตังหลานผู้ตี้เกี่ยวข้อง สุมาปี้น้องคนฟัง ขออย่าได้เป๋นเวรแล้วยังเป๋นกรรม อินสานสีวังขอยกมือไหว้ ได้มาผาสะใดในวันนี้แล้ว แลเนาะ ขอเลยลงซอยังก่อนเนาะ